나는 사실 이 구간에 있는 기름을 안 빼고 싶어요. 근데 왜냐면은 이 고기 기름인데 맛있잖아. 갈비탕에도 기름 들어가잖아요. 예? 그리고 고기 꺼 먹을 때도 기름 묻어있는 채로 먹잖아요. 예? 그러니 떡만둣국에도 고기 있는 그대로 어? 제발 철 좀 들어. 아, 말 좀 들으라고요? 알았어. 에이! 천둥 소리가 조금만 버텨줘. 두렵지 않다면